ফেরেস্তা অল আই আইয়েরে, হদে ইন্দি নগুর মাথাত্তুন শুরু গরি, চুলর আগাত্তুন শুরু গরি, হদে এন ভাবে চিবি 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 হদে রুহ ইয়ান বাইর গরে দে, হদে এতল্লাই বুলি ইবে হষ্ট ইয়ান সইন ন ফারিয়েরে, হদে ইবেত্তে কি অয় দে, বিভিন্ন ধরনর হাজত অয় দে। এই সাকারাতর বিছান ইয়ান বউত হষ্টর জিনিস, যিবে সাকারাতত ফইজ্জে, ইবে ছাড়া আর হনিক্কা বুইজতো ন। কিন্তু এই সাকারাতর বিছানত নাইজ্জে, অনে যহন আঁর মারে হন, আঁর বাফুরে হন, আঁর চাচা অল দাদা অল, আঁরা বিয়াগ্গুনে যাই যাইয়েরে, এক চামিচ এক চামিচ গরি ফানি দি, ও মা এক্কানা ফানি হঅ না, এক্কানা ফানি হঅ না, আঁই অনে ফানি দিদ্দি, ইবেত্তে তৃষ্ণা ন মিটের, ইবা হদ্দে, ও ফুত, ও ফুত, ও চাচা, ও আঁর ভাই, ও আঁর আঙ্কেল, ও আঁর নাতি, তোরা আঁরে এইল্লা ফানি দিয়ো দে লওয়ার, আঁরে সম্পূর্ণ সাত সমুদ্রর ফানি আনিয়েরে নলি ফিটিং গরি দেছো না, আঁর তৃষ্ণা ইয়ান যেন গরি মিটি যাগই ফান ডঁর গরি হন না। সুবহানাল্লাহ। মৃত্যুর পরে যখন রাখবে কবরে, আত্মীয় স্বজন সব আমাকে ছেড়ে যাবে। দয়াল নবী তশরিফ আনবেন মোদের কবরে, ভালো যদি বাসতে হয় নবীকে বাসুন। অ বাজি, এই সাকারাতর বিছানর সময় ফানি এক তিরিশ এক তিরিশ দিবে দে, অনে যদি আজিল্লে জলসে জুলুস ইয়ান, অনর কলবরে পরিষ্কার গরি, অনর অন্তররে পরিষ্কার গরি যদি গরিত ফারন দে, আর রসুলর মহব্বত রাহিয়েরে যদি অনে পৃথিবীত্তুন যেত্তে অনর সাকারাত ইয়ান গামিলিও, অনর সাকারাত ইয়ান খুব মিষ্টি অইবো। হদে কেন গরি? ওই যে সাকারাতর বিছানাত কি যে যন্ত্রণা, সাত সমুদ্রের পানি দিলে তৃষ্ণা মিটে, তৃষ্ণা মিটাবেন যিনি, তৃষ্ণা মিটাবেন যিনি শাহে মদিনা। ভালো যদি বাসতে হয় নবীকে বাসুন। আর রসুলর লই যদি প্রেম থাকে, মহব্বত থাকে, এই দিন অনর সাকারাতর বিছানত নাইজ্জে, আর রসুল আইয়েরে অনর তৃষ্ণা ইয়ান মিটাই দিবো, ডঁর গরি হন না সুবহানাল্লাহ। রসুলর লই বেশি বেশি মহব্বত গরনর পন্থা অইলদে ইয়ান দরুদ শরীফ, ডঁর গরি হন না সুবহানাল্লাহ। রসুলর লই মহব্বত গরনর বড় পন্থা অইলদে কি? দরুদ শরীফ। সালাতুন ইয়া রাসূলুল্লাহ। আর রসুলর পন্থা অইলদে বেশি বেশি মহব্বত, বেশি বেশি কালেকশন অইবল্লাই, বেশি বেশি মিলাইবল্লাই, ইয়ানর পন্থা অইলদে দরুদ শরীফ। ডঁর গরি হন না সুবহানাল্লাহ। তই এহন অ বাজি, এই দরুদ শরীফ ইয়ান, অনে আঁরে হুজুরে যদি জুমার দিনর মাঝে সলাতুন ইয়া একবার ফরাইয়ে, 5 মিনিট হতা হইয়ে, আবার সলাতুন ইয়া ফরাইয়ে, আবার এরকম গরি আর কিছু হইয়ে, আবার সলাতুন ইয়া ফরাইয়ে। কিছুক্ষণ বাদে দুর হদে, হুজুর ইবে হদে কিছু ন, হদে খালি শুধু সলাতুন ইয়া ফরাই জানে। পড়ো নাউজুবিল্লাহ। আর অনেক সময় বিরক্ত অই ন যাইগই? হুজুরে দুই চাইর বার, 10 বার ফরাইলে বিরক্ত অই যাইগই। আঁরাত্তে তো রসুলর প্রেম মহব্বত নাইবো। আঁরাত্তে রসুলর প্রেম মহব্বত, পৃথিবীর মাঝে অনর সমস্ত ইবাদত কবুল অয় কিনা, নামাজ হন, রোজা হন, হজ হন, যাকাত হন, দান সদকা হন, অনে যেদিকে আমলে সালেহা গইত্তে লাইগো, ইয়ানর মাঝে কবুল অর কিনা সন্দেহ আছে। কিন্তু আঁর রসুলর মহব্বত লই, তাজিম লই, অনে যদি দরুদ শরীফ একবার ফরন দে, আর আল্লাহ আর রসুলর মধ্যে ঘোষণা দিয়ে দে, হদে সাথে সাথে দরুদ ইবা আল্লাহর আরশত উনা যায়, ডঁর গরি হন না সুবহান, আল্লাহ কবুল করে, ডঁর গরি হন না সুবহানাল্লাহ। অন্য অন্য এবাদত কবুল অর কিনা সন্দেহ থাইবো, কিন্তু উজুর সহিত, পবিত্রতার সহিত, আর রসুলর মহব্বত লই, তাজিম লইরে যে অনে দরুদ শরীফ ফইত্তে লাইগ্গুন, ইয়ান স্বয়ং আল্লাহ কবুল গরি ফেলায়, ডঁর গরি হন না সুবহানাল্লাহ। এই একবার যদি আঁই অনে কি গরি, দরুদ শরীফ ফরি, আল্লাহ অনরে আঁরে 10খান রহমত দান গরে, ডঁর গরি হন না সুবহানাল্লাহ। হমান রহমত? দরুদ ফইজ্জে দে একবার, আঁরারে রহমত দেদ্দে 10খান, হদে শুধু 10খান রহমত দেদ্দে ন, সাথে সাথে আঁরা অনরার 10খান গুনাহ মাফ গরি দে, ডঁর গরি হন না সুবহানাল্লাহ। আঁরা অনরার গুনাহ 10খান মাফ গরি দে। হদে দরুদ তো শেষ নয়, হদে অনে দরুদ শরীফ একবার ফইজ্জুন দে, আঁর আল্লাহত্তে এত মজা লাইগ্যে, আঁর আল্লাহত্তে এত খুশি লাইগ্যে, হদে আঁর আল্লাহ তোঁয়ার 10খান ইমানি মর্তবা বাড়াই দিবো, ডঁর গরি হন না সুবহানাল্লাহ, সুবহানাল্লাহ। দরুদ ফইজ্জে দে একবার, কিন্তু আল্লাহ আঁরারে দিতে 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 30খান, ডঁর গরি হন না সুবহানাল্লাহ। এতল্লাই বাজি বেশি বেশি গরি দরুদ শরীফ ফরন ফরিবো রসুলর উদ্দি। দরুদ ফরিবল্লাই আঁরা হইতে না, আঁরা তো ন, আঁর আল্লাহ স্বয়ং কোরআনর মধ্যে হয়, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু صلوا عليه وسلموا.